আসসালামু আলাইকুম রহমতুল্লাহ। Welcome to Sylhet অনলাইন। দেশে বিদেশে এই মুহূর্তে যারা আমরার সিলেট অনলাইন লগে আছইন, সবাইরে জানাই সিলেট অনলাইন পক্ষ থেকে শুভেচ্ছা এবং অভিনন্দন। এবং পরবর্তীতে যারা জয়েন অইবা, তারাও শুভেচ্ছা জানাইলাম। তো আশা রাখি সবাই ভালা আছইন, আর সবাই ভালা থাকতা এই কামনা করি ইনশাআল্লাহ সবসময়। তো আজকে আমরা আছি আমাদের ঐতিহ্যবাহী সিলেট বিভাগের ঐতিহ্যবাহী মেলা, মৌলভীবাজার সবচেয়ে বড় মেলা, বৃহৎ মেলা, শাহ মোস্তফার মেলা, 681তম মেলা। তো সবাইকে স্বাগত এবং অভিনন্দন। তো আশা করি সবাই ভালা আছইন। আর আসলে আজকে মানে প্রচুর মানুষের সমাগম, প্রচুর মানুষ, চারিদিকে শুধু মানুষ আর মানুষ। তো আমরা আসলে চেষ্টা করবো আপনারারে মেলার সৌন্দর্য তুলে ধরার লাগি, আপনারা সবাই লগে থাকবা। আর আমরার ভিডিওটা আপনারা সবাই শেয়ার করবা ইনশাল্লাহ। তো সবাই ভালা থাকবা। আর আমরার লগে আছইন আমরার সম্মানিত আমার প্রিয় ভাই, সিলেট অনলাইনের অন্যতম অ্যাডমিন সাইফুদ্দিন ভাই, এবং আমি আছি লগে। তো ইনশাল্লাহ সবাই ভালা থাকবা। তো যারা জয়েন অইছইন সবার প্রতি শুকরিয়া আদায় করছি। আর ভিডিওটা সবাই শেয়ার করবা ইনশাল্লাহ। প্রচুর মানুষের সমাগম আমরার এই মৌলভীবাজার মেলার মাঝে, যা মূলত শাহ মোস্তফার যে দরগা গেটের পাশে যে রোড আছে, শাহ মোস্তফা রোড, আসলে সেই রোডের পাশেই এই মেলাটা মূলত। তো প্রচুর মানুষের সমাগম। তো ইনশাল্লাহ সাথে থাকবা সবাই। আপনারা দেখতে পারেন মোটামুটি প্রচুর মানুষ আর প্রচুর জাম কিন্তু। শেয়ার দাও। আমরা এখন স্টার্ট করছি মূলত মেলাটা। আসলে চমৎকার মেলার ভিউটা, আর আসলে প্রচুর মানুষের সমাগম। আপনারা দেখতে পাররা যেখানে সুন্দর টুপি উড়ছে, তো প্রচুর মানুষ আছইন। ভাই, হেডফোন লাগাই দেন। হেডফোন লাগাই। সাউন্ড ঠিক আছে? সাউন্ড ঠিক আছে, সব ঠিক আছে। আমি চেক করছি। এখন দেখো তোমারটা। জি, সম্মানিত প্রিয় ভাইরা, আমরার সাউন্ড ঠিক আছে নি? আপনারা একটু নক করি আমরারে জানাইবা। ঠিক থাকলে আলহামদুলিল্লাহ, সবটা ঠিক থাকলে। তো ইনশাল্লাহ আপনারা দেখতা পাররা যে প্রচুর মানুষের সমাগম। আর আসলে অনেক প্রবাসী ভাই রিকোয়েস্ট করছইন, আসলে মেলা খুব মিস কররা তারা, যার কারণে মূলত আজকে লাইভ করা দ্বিতীয়বার। প্রচুর মানুষের সমাগম কিন্তু, মাশাআল্লাহ, অতি সুন্দর সুন্দর টুপি উড়ছে। ঠিক আছে, ওকে। তো ইনশাল্লাহ আসলে প্রচুর জাম, তো আমরা চেষ্টা করমু এবং প্রচুর ভিড়, চেষ্টা করমু আমরা আপনারারে তুলে ধরার লাগি মেলার সৌন্দর্য। ইনশাআল্লাহ লগে থাকবো আপনারা। আসসালামু আলাইকুম, সম্মানিত প্রিয় আমার আমিরুল চৌধুরী ভাই, ওয়ালাইকুম আসসালাম। ভাই, জাযাকাল্লাহু খাইরান, ইনশাআল্লাহ লগে থাকবা আর দোয়া করবা ইনশাআল্লাহ, আমরা সুন্দর করি এই প্রোগ্রামটা সাকসেস করতাম পারি। তো আসলে প্রচুর মানুষের সমাগম আর প্রচুর জ্যাম, আপনারা সবাই দেখতা পাররা। আর যেহেতু এটা মৌলভীবাজারর প্রত্যেক বছর মানে মাঘ মাসর পয়লা মাঘ মাস মূলত 1 তারিখে মেলাটা হয়, আর একটা বছর মূলত মানুষ প্রিপারেশন নেয়, মৌলভীবাজারবাসী যারা আছইন এরা প্রিপারেশন নেয় মূলত যে মেলাটা উপভোগ করার লাগি বা মেলাত আওয়ার লাগি, যার আলোকে আসলে প্রচুর মানুষের সমাগম হয়। মূলত অনেক জিনিস কিন্তু মেলাত আছে, তাদের মশলা কিন্তু দেশীয় অনেক মশলা আছে, আপনারা দেখতা পাররা। জাযাকাল্লাহু খাইরান ভাই, রাইসুল ইসলাম রাসেল ভাই কইছইন সাউন্ড সিস্টেম ঠিক আছে, শুক্রিয়া ভাই, ইনশাল্লাহ লগে থাকবা। জি, আমরার লগে আছইন আমরার প্রিয় সারওয়ার আলম ভাই, জাযাকাল্লাহু খাইরান ভাই, আপনারা শুক্রিয়া দা, শুক্রিয়া। আমরা বাবা মাইপা তো দেই না, এটা হাতের আন্দাজ আমরা দেই। আপনি জিনিসটা দেখেন, বানাইয়া দেখাইয়া দেই। এটা তুকমা। এখানে আসলে তুকমা সহ অনেক জিনিস দেখা যায়, ঔষধ জিনিসপত্র আছে, আবার মশলা আছে, দেখতা পাররা আপনারা। আমলকি যদি খাইতে পারেন, মুখের রুচির লিগে এক নম্বর কাজ করে দেবে। আচ্ছা, মুখর রুচি কাজ করে নি? মাশাআল্লাহ। যাই হোক, যারা মুখর রুচির অভাব আছে, আপনারা এটা খাইলে অবশ্য মুখর রুচি বাড়বো। আচ্ছা, মিক্সার করে রেডি কররা। আচ্ছা, ভাই সাইফুদ্দিনও খাইরা। খাও, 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 খাও। জি ভাই, জি, আপনি আছইন ভাই, শুক্রিয়া, শুক্রিয়া। জি, আমরার ফাতেমা তালুকদার আফা আছইন, আফারে শুক্রিয়া, জাযাকাল্লাহু খাইরান। আর আমরার আমদাদ ভাই আছইন, ভাই, ইনশাআল্লাহ ভাই, আপনি আছইন দেখরাম ভাই। শুক্রিয়া ভাই, আমরার আমদাদ ভাই, ইনশাআল্লাহ ভাই লগে থাকবো, আছি ইনশাআল্লাহ আমরা। আমদাদ ভাইর লাগি প্যাকেট করি পাঠাই দিও। তুকমা আছে, আসলে তুকমা তো সবার প্রিয় জিনিস। দেখ, আসলে প্রচুর জাম আর ভিড়, আসলে ভিড়র মাঝে আসলে কতটুকু আমরা কভার করতাম পারবো আল্লাহ জানইন। ইনশাআল্লাহ আমরা চেষ্টা করবো আপনারারে তুলে ধরার লাগি। আসলে যাই হোক, বাফা পিঠা কিন্তু আছে, যারা খাওয়ার দাওয়াত রইল আপনারা ইনশাআল্লাহ। বাফা পিঠা রেডি অর গরম গরম এবং মানষে কিন্তু খাইরা, মাশাআল্লাহ। অবশ্যই, অবশ্যই খাইবা। বাফা পিঠা আসলে গরম গরম রেডি অর, আর বা মানষে খাইরা। জি ভাই, ইনশাআল্লাহ আমরা ভাই অলরেডি নাস্তা করছি, করি আমরা মূলত লাইভো আইছি, আরো কিছু ভাই আছলা লগে। তো ইনশাআল্লাহ আবার দরকার অইলে আবার খাওয়াইবো, কিতা ভাই? ইনশাআল্লাহ। ইনশাআল্লাহ সব ভাই। জি ভাই, আমি তো ভাই খাইতে ইনশাআল্লাহ ভাই, আপনি খাইবা। সবে দেখি লউক্কা ইনশাআল্লাহ একবার। বাফা পিঠা কিন্তু ঠান্ডা অইছে, গরম অইবো ইনশাআল্লাহ, আবার গরম অর। দেখ আসলে মেলাত মানুষ এনজয় কররা, বাফা পিঠা ভাই, জি, জি। আর আসলে একটা মেসেজ আমরা সিলেটি অনলাইনের মাধ্যমে সবাই দিতাম চাইরাম। আসলে আমরা যারা মূলত মেলাত আই বা এনজয় করি, যারা টেকা পয়সা আছে, আসলে দেখা যায় অনেক সময় আমরার ফ্যামিলি আশেপাশে বা আমরার বাড়ির অনেক মানুষ, পাশে ঘরর মানুষ কিন্তু আসলে টেকা পয়সা লাই বা অভাবে থাকার কারণে আসলে মেলাত তারা আইতা পারে না, মেলা এনজয় থাকি বা মেলাত তারা বিশেষ করি বাচ্চারা বঞ্চিত অইন। তো আমরা সিলেটি অনলাইন থাকি একটা মেসেজ দিতাম চাই যে আমরা আসলে চেষ্টা করবো সবাই যে আমরা পাশে ঘরো যারা আছইন তারারে আমরা 50 টেকা, 100 টেকা দিয়া তারার লাগি একটা জিনিস খই অইতে পারে বা যে কোনো একটা জিনিস আমরা নিতাম মেলা থাকি বা তারারে আমরা একটু ইয়ে করতাম, হেল্প করতাম। তো আমরা চেষ্টা করবো ইনশাআল্লাহ। তো দেখইন আপনারা আসলে মেলাত খই খুব জমজমাট চলের, বড়ই। জি ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ। আসলে অনেক খই আছে, অনেক জাতর খই আছে। জাজাকাল্লাহ ভাই, আসলে আমরা সবাই চেষ্টা করতাম, আমরা সাধ্য মতো সবাই আমরা সহযোগিতা করার লাগি। যারা আমরার পাশের বাড়ি আছইন, পাশের ঘরো আছইন, যারা অভাবে আছইন, আসলে এটা আমরা এখন মুসলমান হিসাবে তারার হক আছে আমরার উপর, আর প্রতিবেশীর হক তো ইসলামে অবশ্যই আছে। প্রতিবেশীরে আসলে উপাস রাখিয়া বা তারারে আনন্দ বঞ্চিত রাখিয়া আমরা আনন্দ নিতাম না একলা, তো তারার লাগি আমরা অবশ্যই সহযোগিতা হাত বাড়াই দিতাম। তো অনেক জাতর খই আছে আসলে, ইনো আছে আপনারা দেখবা, চিনির খই আছে, তারপরে আবার রাবর আছে, তারপর চিরারও খই আছে। তারপর রাবর অনেক মানষর অনেক চাহিদা, কেউ আবার রাব বালা পাইন, আর কেউ আবার চিনিটা বালা পাইন। হ্যাঁ। হয়, ইনশাআল্লাহ। লন্ডন পাইতা নায়, আমিনুর ভাই, তারা লন্ডন পাইতা নায়। বাংলাদেশ আইতে হবে ভাই। হ্যাঁ, অবশ্যই, অবশ্যই। কি অবস্থা ভাই, এখন বালা আছইন নি? কিলা লাগের মেলা? ভাই, মেলা কিলা লাগে ভাই? মেলাত আইছেন আজকে, পরিবেশটা কিলা লাগে? আমি মুকাম থাকি লই আইছি। মুকাম, মাজারো গিয়া মুকাম থাকি মোমবাতি লইছো। এগুলা দিয়ে কিতা করতা ভাই, মোমবাতি? এখন আমার খানকাত লাগাই। কিতা করতা ভাই মোমবাতি দি? আমার খানকাত লাগাইম ভাই। আপনার খানকা আছে নি ভাই? ইয়া, এই কিতা কয়? আপনার খানকা শরীফ দিবেন, নাম কিতা ভাই? একটু কউক্কা। ডিজিটাল খানকা শরীফ, চশমা বাবা। ডিজিটাল খানকা শরীফ, চশমা বাবা। আমার এক ভাই, চশমা বাবা পেজো গিয়া সবাই লাইক দিবা, এরপরে ফলো দিবা, কমেন্ট করবা, বুঝছেন নি? আর আমার পোস্টো রিয়াক্ট দিবা। ইনশাআল্লাহ। অবশ্যই লাভ, হ্যাঁ, সমস্যা নাই। আমার আরেক ভাই একজন নব্য কবি, জাগ্রত কবি, মানে কবিতা লেখালেখি করইন। দেখ, মেলাত মোটামুটি কবি অকলরও আবির্ভাব অইছে, মাশাআল্লাহ, মাশাআল্লাহ। স্বপ্ন দেখইন বড়, বড় একজন কবি অইতা। তো ইনশাআল্লাহ ভাই দোয়া করবা, আমরা কবি ভাই আগ্রহী আগামীতে, আর সাকসেস অইতে লাইফ ইনশাআল্লাহ। পাশাপাশি ভাই আমরা চশমা বাবা আছইন ভাই, চশমা বাবা দেখিলেও কার সবে। চশমা আনতে লাগাইলে তো ভালো অইলো রে বা। চশমা আছে নি? চশমা আনছি না, বুঝছেন না? ও। ওটার লাগি। ঠিক আছে। আর চশমা বাবার চশমা ছাড়া তো হয় না। আচ্ছা, আমরা কবি ভাই একটা কবিতা কই দেন আপনার পক্ষ থেকে। আমরা দর্শক শুনতে চাই একটা কবিতা। চশমা ছাড়া হইতো না। ভাই, ভাই, একটা কবিতা। জি, একটা কবিতা শুরু করে দেন আপনি। নেন, বিসমিল্লাহ ভাইয়া। ওটা রাখুন না তো। জি, জি। না, আপনার কানো লাগাই করা বলি। আচ্ছা, এমনি রাখিলি। দেখি দেখি পাঠ করলি তোরা। জি, জি, জি। দেখি দেখি কইলেন, সমস্যা নাই। এগুলো তো সারা কবিতা। সুন্দর একটা কবিতা বলি। অনু, কে কে লাইভো আছে? ইয়া। এরা, এরা নাম কোন কোন করতে হবে? আচ্ছা। জি, আসসালামু আলাইকুম। আচ্ছা, এখন মূলত এই বর্তমান সিচুয়েশন হচ্ছে কি, আমরা সবাই এই যে imo, WhatsApp, Messenger, মূলত আমরা সবাই অনলাইনে ব্যস্ত থাকি। আর এই ব্যস্ততাকে নিয়েই মূলত আমার এই চার পাঁচ লাইন একটা কবিতা আছে, এটা শোনাচ্ছি মূলত। সহজ ওয়াই যাই, হ্যাঁ? আবার সুন্দর করে দোয়া। আচ্ছা, আচ্ছা। অ্যান্ড্রয়েড মোবাইলে অ্যাপসের যত ছড়াছড়ি, শেয়ারিং কেয়ারিং নিয়ে করছে সবে বাড়াবাড়ি। ইমো, হোয়াটসঅ্যাপ, আছে আরও মেসেঞ্জার। মেসেঞ্জারে সবার আছে সহস্র প্যাসেঞ্জার। প্যাসেঞ্জারের সাথে চলছে হাই হ্যালো আলাপন, অহেতুক আলাপনে করছে পার সবে দিনক্ষণ। কবিতার নাম ছিল মূলত আমরা জীবন্ত এক যন্ত্র। এতটুকু ভাই, আর না। ওকে, সুন্দর কবিতা ভাই, মাশাআল্লাহ। ভাইরে জাযাকাল্লাহু খাইরান। আমরা সিলেট অনলাইনের পরিবার থাকি জাযাকাল্লাহু খাইরান। মোবারকবাদ। ইনশাআল্লাহ আমরা চাই নতুন নতুন কবি অকল রেডি অউক্কা, ইনশাআল্লাহ জাগ্রত কবি দেশর কলারে তারা কাজ করউক্কা। ইনশাআল্লাহ, ইনশাআল্লাহ, মাশাআল্লাহ। অবশ্যই, অবশ্যই, শুক্রিয়া, শুক্রিয়া। সবাই সিলেটি অনলাইন আপনারা লাইক এবং শেয়ার করবা অবশ্য, আর কমেন্ট করবা ইনশাআল্লাহ। আর ইনশাআল্লাহ আমরা এখন সামনে মুভ করবো ইনশাআল্লাহ, আপনারা লগে থাকবা। আর অসংখ্য কমেন্ট, আর আসলে সবরটা পড়া কঠিন ব্যাপার। আমরার শিপন ভাই আছইন, ভাইরে জাযাকাল্লাহু খাইরান, শুক্রিয়া। এবং আমরার সম্ভবত আব্দুর রহমান ভাই, ভাই আছইন, ভাইরে অসংখ্য মোবারকবাদ। আর যারা এই মুহূর্তে লগে আছইন, সবার প্রতি অসংখ্য দোয়া এবং ভালোবাসা রইল। আর ইনশাআল্লাহ সুন্দর রাত, আসলে আজকের এই রাত আপনারা সবাই এনজয় করউক্কা, উপভোগ করউক্কা। 63। আসলে প্রচুর মানুষ আর জাম বেশি, যার কারণে আসলে একটা কঠিন অইবো দেখানি। তো দেখরা আসলে অনেক জিনিস। ইসার বড়া নি, ইসার বড়া। না, আসলে কুষ্টিয়ার বিখ্যাত তিলের জি ভাই, শুক্রিয়া ভাই, ইনশাআল্লাহ ভাই। না ভাই, সবর পড়ার চেষ্টা করবো ইনশাআল্লাহ। হ্যাঁ। কুষ্টিয়ার বিখ্যাত তিলের খাজা। তিলের খাজা, হ্যাঁ? তিলের খাজা, কুষ্টিয়ার বিখ্যাত। তিলের খাজা খাওয়াইবা চশমা বাবা, গুড। না, চশমা বাবায় খাওয়াইন না, চশমা বাবারে খাওয়াইন। না বা উল্টা, মানে তিলের খাজা খাওয়াইবা চশমা বাবা। শুক্রিয়া, শুক্রিয়া। আমার খানকা শরীফও তো কেউ যাইতে পারে না। আমি আপনার খানকা শরীফও তো খালি হাতে কেউ যায় না। ওকে, দেখ, অনেক ফল উঠছে, আপনারা দেখতে পাররা যে এনো আঙ্গুর আছে, তারপর আপনার মালটা আছে, আর আঙ্গুর বা দুই আছে, একটা আছে আপনার কালো আঙ্গুর আছে, কালো জামুন যেটা কই আমরা কই, এটাও আছে। আর ইনশাআল্লাহ দেখবা অনেক মানুষের সমাগম। ভাই, ইনশাআল্লাহ ভাই, কবিতা সামনে দিয়ে আরো মানে ফাইন কবিতা অইবো ভাই, যেহেতু আমরা শুরু অইছি ইনশাআল্লাহ। তখন আসলে ঢাকাইয়া বড়ই, আমরা অনেক মানুষে মিস করলাম, আপনারা দেখতে পারবা কুল বড়ই, মানে ঠান্ডার বড়ই, হ্যাঁ, যখন ঠান্ডার সিজন হিসাবে ঠান্ডা বড়ই। মানে বাউকুল বা আপেল কুল হয়, এটা মূলত বাউকুলর ডুপ্লিকেট। বুঝছেন? জি ভাই, ইনশাআল্লাহ ভাই, আমরা চেষ্টা করবো গজল গেফে দি শুনানি। আমার ভাই সাইফুদ্দিন লগে আছইন ইনশাআল্লাহ। হ্যাঁ, সাইফুদ্দিন ভাই, আও। হ্যাঁ, আপনারা রেক্সিন দেখবা, খুব সুন্দর রেক্সিন উঠছে কিন্তু, আপনারা সবাই দেখতে পাররা, চমৎকার রেক্সিন, অনেক ডিজাইনের সমাহার। চাদর নায় ভাই, এটা রেক্সিন বা, ভাই সাহেব। ঠিক আছে, আমরা সামনে মুভ করি। জি, জি, ইনশাআল্লাহ। ইনশাআল্লাহ। আসলে প্রচুর মানুষ আর প্রচুর জাম, সামনে আরো বেশি জাম। ইনশাআল্লাহ, আমি চৌধুরী ভাই, হ্যালো খায়রা। শুক্রিয়া ভাই, ইনশাআল্লাহ ভাই, চেষ্টা করবো। দোয়া করবা। তোমার চাচার অ্যাডভাইস চলের। এর ভিতরে কস্তুরি দেওয়া আছে। এটা তো সিরাপ। এখানে সবাই যোগাযোগ করবা না। আর তো এটা মাশরুম। এটা মাশরুম। এটা যোগাযোগ করতে সব আবার মাঠ নষ্ট হয়ে দিব। মাশরুম আছে। এই মাশরুমের চাষ করে এখন ঢাকা ফার্ম গেটে দেখেন আমাদের কোম্পানি মালিক। এটা আসলে মেলা মানে ভাই বিনোদন, অনেক ঢং, অনেক নাটক, অনেক জিনিস কিন্তু মেলাত আসলে এগুলো দেখা যায়, যা কিন্তু সচরাচর দেখা যায় না। আসলে প্রচুর মানুষ আর সামনে আরো কিন্তু প্রচুর জ্যাম, তো ইনশাল্লাহ আমরা চেষ্টা করব। চটপটি, ফুচকা, আপনারা ফুচকা খাইতা পারবা, যারা ফুচকা প্রিয় মানুষ আছইন, আপনারা ভাইয়াইন যারা আছইন, ভাবিয়াইন্তরে লইয়া আইবা, ইনশাল্লাহ ফুচকা খাওয়ার লাগি দাওয়াত রইল। আসলে প্রচুর জ্যাম আর প্রচুর মানুষ, আসলে কঠিন হয়ে যাবে এখন মুভ করা। আসলে ইনো অনেক খেলনা উঠছে, অনেক লাল নীল খেলনা। চমৎকার খেলনা কিন্তু। হয়, চমৎকার। বাজাই ধরো আর। ও ভাই দেন, ও ভাই। এটা মেলার আওয়াজ। জি ভাই, আমজাদ ভাই, ফুচকা ভাই আসলে আপনার প্রিয় ভাই। আমি কিন্তু ভাই ফুচকা খাই না ভাই, ফুচকা বাংলাদেশের যে অবস্থা, ফুচকা খাইলে ভাই অবস্থা খারাপ অই যায়, বুঝছো নি? ভাই, ফুচকা খাইলে গ্যাস অইব। এটা খেলনা মূলত উঠছে, এখানে একটা আপনার অনেক জিনিস, শু, জুতা, অনেক জিনিস উঠছে। প্রচুর মানুষের সমাগম। আসলে এই মুহূর্তে আমরা প্রচুর ভিড়ও আছি, আমরা দেখতে পাররা খালি মানুষ আর মানুষ। আচার দেখতে পাররা আপনারা, অনেক আচার আছে। মামার দোকানের আচার, বড় মামার দোকানের আচার। সরিষার আচার, তেঁতুলর আচার। হ্যাঁ। এখন মিক্স আচার, জি বাবা, আমরা আচার দেখতে পাচ্ছি। প্রচুর আচার আছে। হ্যাঁ, আপনারা ভাবিরে লইয়া, ভাবিন্তরে লইয়া ইনশাল্লাহ আইবা, আচার খাইবা। আরো জাজাকাল্লাহ খাইরান ভাই, আব্দুল্লাহ রহমান ভাই, শুক্রিয়া ভাই। সলিতার আচার আছে। ভাই, কিতা কিতা আইটেম আছে আপনার ইনো? সলিতার আচার আছে। জি। আমের চোখা আছে। জি। তেতই আছে। জি। ভাঙ্গা বড়ই আছে। জি। পাঁচমিশালি আছে। আমর আমশি আছে। জি, জি। আস্তা বড়ই আছে। সলিতার মড়া। শুক্রিয়া ভাই। ভাই, বাড়ি কোন জায়গা? কামরাঙ্গা আছে। আমার বাসা হলো সুলতানপুর। ও, তো আপনার লোক আপনার এলাকার মানুষ। শুক্রিয়া, শুক্রিয়া। আসলে আচার দেখলে মনে হয় জিভো মানে পানি আই হয়। তা বিশেষ করে আমারও আই হয়। মানে আমি একটা আরেকটি মুখ দেখো। মুখ খারাইছো নি? আমি তাই তাহলে। ভাই, অনুমতি লইছি। যাই হোক, শুক্রিয়া, শুক্রিয়া। আমরা খাওয়াই। তো এটা আসলে আচারের ফেভারিট জিনিস সবার। আর বিশেষ করে এটা পুরুষ মহিলা অনেক মানুষের এটা ফেভারিট। বিশেষ করে আমার ফেভারিট আচার। এটা আচার ইনশাল্লাহ আমরা লাইভ শেষে ইনশাল্লাহ খাওয়ার চেষ্টা করবো। যেহেতু আমার সাইফুদ্দিন ভাই পরে টেস্ট নিছুন কি। ভাই, চানাচুর চটপটি। খালি কাঁচা বাদাম। ও, বাজ্জে। আচ্ছা, আমরা ওদিকে। ইচ্ছা কালকে দেখাইছি, আবার ইচ্ছা দেখাইলাম ইনশাল্লাহ। এটার নাম কিতা বা? এটা হইলো গিয়া ইছার মানে সিলেটি ভাষা হইলো গিয়া ইছা। ইছা খাইলে তো মানষে মাতবো খালি মিছা, হ্যাঁ? নোয়াখালী ভাষায় চিংড়ির বড়া। চিংড়ি বড়া। না ভাই, খাইবা ভাই, ইনশাল্লাহ, আমজাদ ভাই। চিনি ভাই। তোরা তো ভাই আপনার লাগি। ইনশাল্লাহ খাইবা। আসলে প্রচুর মানুষ, শুধু মানুষ মানুষ। মানে বিশাল শোডাউন মানুষর, যেহেতু সিলেট মৌলভীবাজার ঐতিহ্যবাহী একটা মেলা, আর এটা আসলে মানুষ অনেক দিন একটা বছর অপেক্ষা করেন মূলত এই মেলার লাগি, যার কারণে অনেক জমজমাট মেলা। আগামী কাইল উঠাই তো নাই, এটা রিস্ক ওটা। না বা, এটা প্রচুর রিস্ক, ভাই সাহেব। যাই হোক, দেখতে পারেন আপনারা, অনেক মানুষ এই শরীর আসলে খাবারর সামনে হোটেলও আছে। তোর কাপড় উঠছে মোটামুটি। আমার কাপড় ভাই মোটামুটি ফ্রি দেখলাম। ইছা ভাই আসলে জিতা আছিল, বাট এখন তারা মারিয়া কিন্তু ভাই প্রায় হইলিছন। দেখ, মানে ভিতরে গেলে ভাই বাস জিতে যাইব। যে ভাই লাখ লাখ মানুষ ভাই, খালি মানুষ আর মানুষ। যেন ভাই একটা মিনি স্টল দিছন দোকানে, জেন্টস লেডিস সবটা আছে। বাচ্চাইন্তর কাপড় আছে, ফ্রক আছে, বুরকা আছে, বুঝছেন নি? উন্না আছে, থ্রি পিসও আছে, ওয়ান পিসও আছে। ওয়ান পিস আছে, ফোর পিস নেই খালি। ফোর পিস বানাইয়া দেওয়া যাইব। ওকে, ওকে, শুক্রিয়া, শুক্রিয়া। খালি খানি আর খানি মেলা, হ্যাঁ? খালি খানি, দেবা দেবা, খালি খানি আর খানি। ভাই, বিরিয়ানি খাইতা নি? Noodles, noodles. Noodles আছে না নি? নুডলস, ডিম। খালি তো দেখরা, ইয়া খাইরা নি ভাই, এটা ঠিক নি। খাওয়াইলেন, আপনি কবি মানুষ। এটা খাইবা কই? এটা খাইবা কই? ওটা গায়েব করলে দিতাম নি, সপ্তাহ। কইলেন, ভাই, চশমা ভাই কইরা তাই ফুদিয়া, ও ডিম দা আছে, সব গায়েব। না, গায়েব করলে মানুষ খাইতে পারতো না। গায়েব করলে। বেশ চমৎকার একটা দোকান আছে, রাস্তা বলতে। কার্পেট। জি, আসলে জুম নাই ভাই, আমি জুম করলাম না অলরেডি। দাঁড়াতে দেখালাম তো, ওনার সময় জুম লাইন লাগে। আমরা লাইভও দিই, মানুষ কম, এই বিষয় কিতা? মানুষ কমন বারণ। জি ভাই, শুক্রিয়া ভাই। হামদান ভাই আসলে বেশি এটা আপনারা কিন্তু শেয়ার দেরা না নি? বেশি মূলত কমেন্ট করা। শুক্রিয়া ভাই, আপনার অসংখ্য মোবারকবাদ। কবি ভাই অনুরোধ আছে, আর কবিতা বললে। আমিনুর ভাইয়ে কইছইন, কবি ভাইয়ে আর একটা কবিতা কইতা। ওই তো কবিতা। হ্যাঁ? কবিতা হবে, আরেকটা হবে, কবিতা। কবিতা হবে। ইনশাআল্লাহ, ভাই, ইনশাআল্লাহ। আমরা কবিরে দেখা যাননি। দেখি, ওদিকে একটু মুখ রাখো। সুন্দর একটা কবিতা কইবা ভাই। সুন্দর কবি ভাই, ওকে আপনার ইয়ারফোন খারাপ লাগে ওকা। লাগাইন না ভাই। আপনি লাগাইন, আমি প্রথম লাগাই দেন। শফিকুল ভাই। চেহারা দেখবে? এভাবে থাকি, হ্যাঁ? ওইটা শোনা যায় না? Okay, fine. ওইটা? ও, ইয়া। ভাই, ওইটা আমি খুলে নেই। ওই, এটা থাক, এটা থাক। Fine, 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 fine. নিজেকে মানিয়ে নেই, কবিতার নাম। জানেন তো, মানিয়ে নেওয়া সহজ নয়। তারপর আমি মানিয়ে নেওয়া শিখে গেছি। আমার কাছে সহজেই মনে হয়, যা পাই তাতেই খুশি। একটুও হতাশ হই না কিংবা ভেঙে পড়ি না। যা হয় তাতেই তুষ্ট। একটুও চোখের কোণে জল জমে না। যা পরি তাই ব্যাস। একটুও ক্ষুব্ধ কিংবা বিরক্ত হই না। কেন জানেন? আমি সব কিছু মানিয়ে নিই। মানিয়ে নেওয়া সহজ নয়। আমি মানিয়ে নেওয়া শিখে গেছি, তাই আমার কাছে সহজ মনে হয়। যা পাই তাই একটু লজ্জা লাগে না। সেটা হোক বাসি কিংবা নরমাল, মন খারাপও হয় না, ক্ষোভও জন্ম নেয় না। জানেন কেন? কারণ আমি মানিয়ে নিয়ে শিখে গেছি। একটা শার্ট কিংবা প্যান্ট বছরের পর বছর পরতে দেখে বন্ধু বান্ধবরা যা তা বলে, কখনো কখনো বকেও। সামাজিকতা সম্পর্ক টিকিয়ে রাখতে মুচকি হাসি ছাড়া আমার ডিকশনারিতে আর কিছুই পাই না। তাই হাসি দিয়েই সব কিছু মানিয়ে নেই। মানিয়ে নেওয়া সহজ নয়, আমি মানিয়ে নেওয়া শিখে গেছি। আমার কাছে সহজই মনে হয়। একটা বাড়ি কিংবা একটা গাড়ি না থাকায় আজ সমাজের চোখে আমি অসহায়। ব্যক্তি, পরিবার, সমাজ, রাষ্ট্র তুচ্ছ তাচ্ছিল্য করছেই। একটুও আশ্চর্য হই না কিংবা ক্ষুব্ধ হই না, কেননা তুচ্ছ তাচ্ছিল্যগুলো মানিয়ে নেই। মানিয়ে নেওয়া সহজ নয়, আমি মানিয়ে নেওয়া শিখে গেছি। আমার কাছে সহজই মনে হয়। কেউ হিংসা বিদ্বেষ পুষলে একটুও হতাশ হই না, ভেঙে পড়ি না। অভাব আর পারিপার্শ্বিকতা সব কিছু মানিয়ে নিতে আমার সহায়তা করেছে, বাধ্য করছে। হিংসুকের হিংসাও মানিয়ে নেই। মানিয়ে নেওয়া সহজ নয়, আমি মানিয়ে নেওয়া শিখে গেছি, তাই আমার কাছে সহজই মনে হয়। ভাই, এটা অনেক বড় ভাই, এতটুকু থাকুক, হ্যাঁ। জাযাকাল্লাহু খাইরান ভাই, শুকরিয়া। এটা মাস্ক নিন, mask. O, thank you, thank you. এটা এভাবে নিতে হবে ভাইয়া। তো জাযাকাল্লাহু খাইরান, শুকরিয়া আমরা শরীফুল ভাইরে, চমৎকার সুন্দর কবিতা ভালা লাগে ভাই, ইনশাল্লাহ। তো আজকে মেলা তো সবটা মিলা সব প্লিজ, ভাই অবশ্য আইছে না, তো ইনশাল্লাহ আগামীতে অইব। তো আশা রাখি সব ভালা আছইন, আর আসলে আপনারা ধৈর্য ধরে সবাই লগে আছইন, আমরা সবাইরে অসংখ্য মোবারকবাদ এবং অভিনন্দন। ও ভাই সাইফুদ্দিন ভাই, একটা কৌতুক ওই জানাই দা। কিতা অইতো ভাই? কৌতুক। ওকে। আমরা একটা কৌতুক একটা ইনশাল্লাহ, আমরা চশমা বাগাস একটা কৌতুক অইতো ইনশাল্লাহ। তো আপনারা যদি চাইন একটা কৌতুক হালকা হবে। ঠিক আছে, একটা কৌতুক। দুই ভাই দুইটা লাগাইতো না কিতা? এটা কোনো আতো রাখলে অইব। আতো রাখলে অইব নি? আতো রাখলে অইব না নি ভাই? এটা কি, কিতা ভাই? এখন মানুষ না ভাই। আচ্ছা, এটা দিও দিলাই, ভাষণ দিলাই। কবিতা খালি মাশাআল্লাহ, ধন্যবাদ আর তো। ওকে, ওকে। দিলেন, এটা ভাষণ দিলেন, বঙ্গবন্ধু 7 মাসের ভাষণ তো পারলে ওটা দেই। না, না, ইতা ভাষণ দিলে অইতো না। তো দেই। আজকে অইলো গিয়া দরকার ভাষণ। দরকার ভাষণ, ওকে, চলো। দরকার ভাষণ অইলো, আজকে গেছলাম শিন্নি খাওয়াত, বুঝছইন নি? জি, হ্যাঁ, শিন্নি খাওয়াত গেছলাম, ওটা কিতা অইলো? শিন্নি খাওয়াত গিয়া মসজিদর গেইটো উবাইতে, উবাইতে, উবাইতে আতো পাও বেদনা অই গেছে। ও শিন্নি পাইলাম না। ইখানোর লাখান দুঃখ আর কইতাম পারি না। এরপরে এ মাজার তি পরে দুঃখে মোমবাতি লইয়া আইছে। ওই অগুন বেচা অন্তত বিরিয়ানি খাইমু, আর শিন্নি খাওয়ার ওখান ভুলমু আর কি। আচ্ছা ভাই, এই তিনটা মোমবাতি বেচলে আপনার মনে হয় নি যে আপনি বিরিয়ানি খাওয়ার পয়সা পাইবা? 30 টেকা পাইমু আর কি, হাফ বিরিয়ানি। না, ডিমর। ইটা কয় টেকা ভাই? ইটা 10 টেকা ভাই। 10 টেকা। ইটা 30 টেকা বিরিয়ানি খাইতে পারবা তো? ইনশাআল্লাহ, ইনশাআল্লাহ। আপনার ইনশাআল্লাহ। আধাখান ডিমর। আধাখান ডিমর খাইতে পারবা? আচ্ছা, আলহামদুলিল্লাহ ভাই, আপনার আশা পূরণ হোক, আমরা দোয়া করি। ইনশাআল্লাহ, ইনশাআল্লাহ। বুঝছইন নি? তখন আমার একখান পেজ আছে ফেসবুকো, বুঝছইন নি? চশমা বাবা। ওখানো যদি হকলে লাইক কমেন্ট দেইন, ফলো দেইন, তে বড় খুশি অইলাম নে, বুঝছইন নি? আর বায়াত নিবা, না, সরি, বায়াত নায়, বিনোদন নিবা। আর আমার লগে থাকবা। আচ্ছা, ভাইরে কই, আমরা আপনার চশমা বাবার খানকা শরীফের পক্ষ থাকি, হ্যাঁ, আমরা সিলেট অনলাইনর সব ভাইয়াইন্তরে কিছু কই। জি। সবার উদ্দেশ্যে, দেশ বিদেশে অনেক ভাইয়াইন আছে। আমার খানকায় মাইনষর টেকা পয়সা যা আছে সব মাইরা খাওয়ার ধান্দা শুরু করছে, বুঝছইন নি? আপনারা ও খানকাত টেকা পয়সা লইয়া আইতা, এরপরে বায়াত নিতা, লগে বিনোদনও নিতা, বুঝছইন নি? ছাগল, মুরগি, হাঁস, ডিম, ডিমও আনলে অইবো, সমস্যা নাই, আমি ডিমও ফিরাইয়া দিতাম না, বুঝছইন নি? কারণ ই বাবার দরবারও সবটা, মানে ওই যে কথা আছে না নি, কোন গান একটা কইলাইন? চশমা বাবার দরবারে কেউ ফিরে না খালি হাতে। ও, না, না, আমার দরবারো খালি হাতে ফিরতা না, এই তো খালি হাতে লইয়া আইবা, খালি হাতে লইয়া আইবা। খালি হাতে ফিরবা। আচ্ছা, আচ্ছা ভাই। আর সামনে করবো ইনশাআল্লাহ, পরে দিয়া আবার দেখা অইবো। তো ধন্যবাদ, আসলে একটু মজা করলাম ভাই লিয়া। তো ইনশাআল্লাহ আপনারা লগে থাকবা। তো আমরা সামনে দিন ইনশাআল্লাহ মুভ করলাম, যেহেতু প্রচুর মানুষের সমাগম। আসলে এটা বাদাম বাদাম আছে, আপনারা চাইলে কিনতে পারবা বাদাম। গরম গরম বাদাম ভাই, হ্যাঁ? ভাই, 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 এটা কাঁচা বাদাম না, এটা হইলো পাকা বাদাম। এটা সামনে, সামনে, সামনে। আমার কাছে নাই তো। ও, এখানে। জি না ভাই, এটা ভাই ভাজা বাদাম, কাঁচা বাদাম এটা নাই ভাই, ভাজা, ভাজা, শুধু ভাজা। ফুচকা ইনশাল্লাহ খাওয়ানি অইবো আগামীতে, যেহেতু ইনো ফুচকা বাদাম চলের মোটামুটি বিশাল বড় লুমিনো ফ্যামিলি আপনারা খাইতে পারবা ইন্দুর লইয়া সবাই। প্রচুর ফুচকা। প্রচুর মানুষ কিন্তু আছইন। মানে, চটপটি এন্ড ফুচকা হাউস। যেন একবার খাইবা, পস্তাইবা। আর যেন খাইতা নায়, পস্তাইবা। ঠিক আছে, মুবারকবাদ, মুবারকবাদ। রুবেল ভাই, শুক্রিয়া, জাজাকাল্লাহ খাইরান। ফুচকা ভাই আছে মোটামুটি লিমিট, লিমিটের ভিতরে আছে। খাইতার কোনো সমস্যা নাই। প্রচুর মানুষ দেখতে পারা, লাখ লাখ মানুষ, ইয়া মানুষ। আসলে অনেক ঢেক্কা ঢেক্কি অর। মেলার আরক নাম ঠেলা, বুঝছো নি ভাই? মানে মেলার আরক নাম ঠেলা, কিন্তু মেলাত আইলে খালি ঠেলা খাওয়া লাগে, মানুষর ঠেলার দেওয়া লাগে। আসলে কঠিন একটা ব্যাপার। তো আমরা ইনশাল্লাহ বাহিনী হলাও পয়সা অকল। ইনশাল্লাহ আমরা সামনে মুভ করার চেষ্টা করতাম। আসলে মুভ করার কঠিন অই যার, যেহেতু প্রচুর মানুষ ঢেক্কা ঢেক্কি দেওয়া লাগে। বড় আসার। মেলাত খালি ফুচকা আর ফুচকা, আর কই। 80, ভাই, গলা লাগবে 80, তৈল নি। ভাই, ভাই, 80 কিতা কেজি নি 80? আধা কেজি 80। আধা কেজি 80, তো দাম তো বেশি ভাই। এটা ভাই বড় গলা 80, আমরা যাই আর কি। ভাই, 80 দিয়ে কম নাই নি? হ্যাঁ। কোনটা দাম কত ভাই? আপনার বাড়ি কোন জায়গা ভাই? বাড়ি ভাই মাতলেকিলাই। হ্যাঁ? মাতলেকিলাই ভাই। মাতলেকিলাই। ভাইর বাড়ি হইলো মাতলেকিলাই। মাতলেকিলাই। এটা কোন জায়গাত ভাই? খুব জটিল বাড়ি, জটিল এটা জায়গা। ও ভাই, এটা ব্রাহ্মণবাড়িয়া সাইডে নি? হ্যাঁ? ব্রাহ্মণবাড়িয়া সাইডে। না ভাই। না, এটা নোয়াখালীর সাইডে। ভাই রে ভাই, ডর তুলিছইন। ভাই, বেচা বিক্রি কেমন অর? মোটামুটি ভালা অর, আলহামদুলিল্লাহ, হ্যাঁ? মাশাআল্লাহ। ভাই, আপনার অনো আইটেম কিতা কিতা আছে? দেখিলাইন, দেখিলাইন, দেখিলাইন। এ বুন্দিয়া আছে, বুন্দিয়া। বুন্দিয়া, বুন্দিয়া। বুঝছইন নি? ঠিক আছে, আমরা ওদিকে মুভ করি, ওদিকে রোড ফ্রি আছে মোটামুটি, জাম কম। জি, ইনশাল্লাহ, আসলে চেষ্টা কররাম, যেহেতু অনেক মানুষ তো আসলে কন্ট্রোল করা কঠিন অই যায় অনেক সময়, তো অনেক সময় অই যায়। শুক্রিয়া ইনশাল্লাহ, ফাতেমা আপা। আসলে গতকালকে জাম একটু কম আছিল, তো আজকে আসলে মেলার ফাইনাল দিন, আগামীকালকে সকালে শেষ অই দিব, যার কারণে প্রচুর মানুষের সমাগম। রাস্তা দেখতে পাররা, চমৎকার রাস্তা। ও, তুমি আমার লগে থাকো ভাই সাহেব। জি? আমার লগে থাকো। আপনারা কোনো ধরনের বিশৃঙ্খলার পরিবেশ সৃষ্টি হয় এমন আচরণ করবেন না। যদি কেউ মেলার ভিতরে ইভটিজিং করার চেষ্টা করেন, তাহলে আইন শৃঙ্খলা রক্ষাকারী বাহিনীর হাতে তুলে দেওয়া হবে। আমার এক জোড়া কানের দুল 30 টাকা, আমার এক জোড়া চুড়ি 30 টাকা, আমার ডাবল স্পিকারের চেইন 30 টাকা, আমার সিঙ্গেল চেইন 20 টাকা। যদি থাকতে চান, আমার জিলাপিটা 30 দাম, দেখলে পয়সা লাগে না। বগুড়ার চা, বগুড়ার চা। বুঝতে পাররা, কাপড় দোকান। না, না। ভাই, বুক ভরা করে দাও। বুক ভরা অনেক কঠিন হয়ে যাবে। আসলে প্রচুর মানুষ, অনেক কঠিন। এ শিবু। প্রচুর জাম আসলে, কঠিন ব্যাপার, কারণে। আসলে স্ট্যান্ড করা কঠিন ব্যাপার, খুব ধাক্কাধাক্কি অর মেলাত। আমরা আসলে জানি না কতটুকু কইতে পারবো। জি, ইনশাল্লাহ ভাই, আসলে ভাই প্রচুর জাম আর হাজার খানা আসলে কঠিন ব্যাপার। গরম গরম ডিম, লগে চিংড়ি। এই সমস্ত রোগের চিকিৎসা আমরা এটা খাইতাম পারি নি ভাই? সরবরা। খাওয়াইবা নি ভাই, খাওয়াইবা নি আমরা ইটা? খাইলাইন, খাইলাইন। দিলাইন, খাইলাইন। খাইলা নি? খাইলা নি, বল। আই চশমার দোকান ভাই। এই চশমা বাবারে মাগনা না চশমা দেখ। আপনি নিয়ে নেবেন, এর জন্য কোনো পয়সা কড়ি লাগে না। আবার তিনি বলছেন, আমার এই আংটিতে কাজ হয়নি। তবে যেখান থেকেই সংগ্রহ করুন না কেন, ওষুধ আর আংটিটা জমা দিয়ে টাকা খরচ নিতে ভুল করবেন না। ভাই, ফ্রি নাই ভাই, বরং ডাবল টেকা দেওয়া লাগবো আর কি। ভাই, ইনশাল্লাহ 5 টাকার না ভাই, আমরা 10 টাকা ছাড়া আপনারে খাওয়াইমু। দুইজনের বাহিরে, এটা কিতা কইলা জানি? ভাই, ওটা দেখি। বুঝেন, বুঝেন, বুঝেন। ও ভাই, ভাই। বালা নি? মিয়া, বিয়া আইতে আইতে মিয়া, পেট ফুলিয়া মিয়া। আসলে প্রচুর মানুষ। আমরা দেখতে পারা প্রচুর মানুষের সমাগম, শুধু মানুষ আর মানুষ। দেখুন, ডাইনে মানুষ, বামে মানুষ। ইনশাল্লাহ ভাই। দাম কম নাই নি বা ভাই? 120। দাম কম নাই? অইলো নি? জি ভাই, আছে, আলহামদুলিল্লাহ, আছে, আছে। সব কয় 120, এখনো কমছে না। আচ্ছা। সিলেটি অনলাইন দি। কোন চ্যানেল থাকি? সিলেটি অনলাইন। High, high. কাপড়ের গ্যালারি, জেন্টস, তারপর আপনার এখানে এগুলো আছে। তো আপনারা যারা লগে আছেন, সবাই অসংখ্য ধন্যবাদ। জি ভাই, ইনশাল্লাহ ভাই, দেশো আইলে ইনশাল্লাহ আগামীতে আইবা মেলার আগে, দাওয়াত রইল আপনার। না, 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 না। খালি চোখে দেখা যায় না মেলা, এই যে আমি না। ধন্যবাদ, হ্যাঁ, সুরে ভাই। বিশাল বেলুন। না। আটটা কইবে? কইবে? আসলে প্রচুর মানুষ ভাই, দেখানি কঠিন অই যার। তো জাম আর জাম। এদিকে কসমেটিক্স আছে, আসলে প্রচুর সিনারিও আছে, দেখতে পারবেন ইনশাল্লাহ। প্রচুর কসমেটিক্স উঠছে। আইলাম ভাই। শুক্রিয়া। দেখতে পাররা অনেক সুন্দর জিনিস। চারিদিকে শুধু মানুষ আর মানুষ। চশমা বাবার কেরামতি। ঠিক আছে, টাউন কমিটি ক্যাম্পাসের ভিতরে। জি? Town committee campus. আসলে, ভাই, ঠেলাই না রে বা, ঠেলাই, আস্তে আস্তে যাও। ঠেলাই ঠেলাই তো মাথা মারলি ভাই। চিংড়ি। ও দেখো, ক্যাম্পাস। লাইন যাইরো না, লাইন যাইরো না। ক্রেডিট কার্ড জিন্দাবাদ। আসলে জেনারেটরের শব্দ প্রচুর, দেখা যার না। আজকে প্রচুর মানুষ মেলাত। প্রচুর দা উঠছে কিন্তু, তারপর আতাবেরি, তারপর আপনার বেলাইন বেড়া করে উঠি, বলা বেলাইন, হাট, এগুলো উঠছে কিন্তু। তাদের ভাই তো মজা করতো। সবারে অসংখ্য মোবারকবাদ, লগে থাকবা ইনশাল্লাহ। আর আসলে অনেক মানুষের সমাগম। ওই দিন। আমরা ভাই আমার সাইফুদ্দিন একটা সঙ্গীত ভালা লাগে অনুরোধ করতাম, একটা গজল হইতো। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু। আমি সাইফুদ্দিন মাতরাম, আমি এই মুহূর্তে আপনারারে দুই তিন কলি একটা সঙ্গীত শুনাইমু, আপনারা উপভোগ করবা, আমার লাগি দোয়া করবা। আমাদের প্রভু এক, এক নবীর উম্মত, জীবন বিধান এক, ঐশী বাণী কুরআন। আমাদের প্রভু এক, এক নবীর উম্মত জীবন বিধানে, ঐশী বাণী কুরআন। তবে কেন এক নও হে মুসলমান? এক হও, এক হও করি আহ্বান। তবে কেন এক নও হে মুসলমান? এক হও, এক হও করি আহ্বান। আমাদের প্রভু এক, এক নবীর উম্মত, জীবন বিধানে ঐশী বাণী কুরআন। আমাদের প্রভু এক, এক নবীর উম্মত, জীবন বিধানে ঐশী বাণী কুরআন। তবে কেন এক নও হে মুসলমান? এক হও, এক হও করি আহ্বান। যে ইমান প্রয়োজনে জ্বলে উঠে না, যে ইমান সত্য ন্যায়ের কথা বলে না, যে ইমান প্রয়োজনে জ্বলে উঠে না, যে ইমান সত্য ন্যায়ের কথা বলে না, যে ইমান অন্তরে নাই, যে ইমান বাস্তবে নাই, মুখে শুধু ফাঁকা বলি, কিভাবে তারে বলো ইমান বলি, কিভাবে তারে বলো ইমান বলি, কিভাবে তারে বলো ইমান বলি। যে ইমান দিন কায়েমের আন্দোলনে দাঁড় দাঁড়ে না। ভাই, তা কইতাম আর বেলা অই গেছে ভাই। যে সম্মানিত প্রিয় দর্শক ভাইয়েরা, এই মুহূর্তে আমরা একটি ইসলামী সঙ্গীত শোনার জন্য আমরা সুবলীল ভাইকে বলবো। ভাই, সুন্দর একটি সঙ্গীত বলেন। আসলে গাওয়া হয় না, ভাই যদি বলছেন একটু গাওয়ার চেষ্টা করি, হ্যাঁ। দে দে পাল তুলে দে, মাঝি হেলা করিস না। দে দে পাল তুলে দে, মাঝি হেলা করিস না। ছেড়ে দে নৌকায় আমি যাব মদিনা। তুই ছেড়ে দে নৌকায় আমি যাব মদিনা। দুনিয়ায় নবী এলো মা আমেনার ঘরে, হাসিলে হাজার মানি, কাঁদিলে মুক্তা ঝরে। দুনিয়ায় নবী এলো মা আমেনার ঘরে, হাসিলে হাজার মানি, কাঁদিলে মুক্তা ঝরে। ও দয়াল আল্লাহ যার সখা, তার কিসের ভাবনা? আল্লাহ যার সখা, তার কিসের ভাবনা? আমার হৃদয় মাঝে কাবা, নয়নে মদিনা। আমার হৃদয় মাঝে কাবা, নয়নে মদিনা। ওই নামের রৌশনীতে দুনিয়া গেছে ভরে, ওই নামের ছবি আঁকে মদিনার ঘরে ঘরে। ওই নামের রৌশনীতে দুনিয়া গেছে ভরে। Thank you, thank you ভাই। খাইরান, শুক্রিয়া। তো সম্মানিত প্রিয় ভাইরা, আমরা আসলে বেশি সময় থাকতাম না আর, তো আমরা ইনশাল্লাহ শীঘ্রই লাইভটা এন্ড করি লিমু। তো আমার কাছে অনেক মাঝে রিকোয়েস্ট আছিল, আমি একটা সঙ্গীত কওয়ার লাগি, তো ইনশাল্লাহ অল্প কিছু সঙ্গীত কইরা। মাশাআল্লাহ, সুলের। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। ও নাম শুনেছি আমি আমার হৃদয়, হে রসুল নবীজি তোমায়, হে রসুল নবীজি তোমায়। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। ও নাম শুনেছি আমি আমার হৃদয়, হে রাসূল নবীজি তোমায়, হে রাসূল নবীজি তোমায়। ও নামে এত জাদু, এত মধুময়, ও নাম নিয়ে ফুল সুরভি ছড়ায়। ও নামে এত জাদু, এত মধুময়, ও নাম নিয়ে ফুল সুরভি ছড়ায়। ও নামের সুর তুলে শুধু আমি গাই, হে রাসূল নবীজি তোমায়, হে রাসূল নবীজি তোমায়। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। আরশের বুকে লিখা ও মধুর নাম, তামাম আলম কুল জানাই সালাম। আরশের বুকে লিখা ও মধুর নাম, তামাম আলম কুল জানাই সালাম। ব্যথিত মানবতা খোঁজে ফিরে হায়, হে রাসূল নবীজি তোমায়। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। ও নাম শুনেছি আমি আমার হৃদয়, হে রাসূল নবীজি তোমায়, হে রাসূল নবীজি তোমায়। আমি কোরআনের সুর মাঝে শুনেছি যে নাম, আজানের সুর মাঝেও শুনেছি ও নাম। ও নাম শুনেছি আমি আমার হৃদয়, হে রাসূল নবীজি তোমায়, হে রাসূল নবীজি তোমায়। জাযাকাল্লাহু খাইরান। শুক্রিয়া আমার প্রিয় আমিনুর চৌধুরী ভাই সহ যারা আছইন এই মুহূর্তে অনলাইনে। আর আসলে যেহেতু আপনারার রিকোয়েস্ট, আমার বিশেষ করে আমিনুর চৌধুরী ভাইর, তখন একটা শুনাইলাম আর কি। তো সবাই দোয়া করবা ইনশাল্লাহ, আর ভুল ত্রুটি ক্ষমার সুন্দর দৃষ্টি দেখবা। তো আমরা ইনশাল্লাহ বেশি সময় নিতাম না, যেহেতু আসলে প্রচুর মানুষের সমাগম আর খুব একটা ডাকাডাকি চলে মেলাত। তো আমরা ইনশাল্লাহ recently live of করিলিমু, যেহেতু আসলে আপনারার অনেক সময় নষ্ট করছি। তো আপনারা সবাই সময় সুন্দর দেখবা ইনশাল্লাহ। আর যারাও আছইন লাইভো আমরার লগে জয়েন, ইনশাল্লাহ আপনারা সবাই লাইক কমেন্ট করবা ইনশাল্লাহ, আর শেয়ার করবা। তো আসলে অসংখ্য মোবারকবাদ আপনারা সবাইরে, আপনারা তো সুন্দর সময় আমরার সিলেটি অনলাইন লগে আপনারা ব্যয় করছইন। তো আপনারা সবাই আমরার সিলেটি অনলাইনের পক্ষ থাকি শুক্রিয়া জ্ঞাপন করছি আপনারা সবার প্রতি। আর ইনশাল্লাহ সিলেটি অনলাইন সব সময় সুন্দর সুন্দর লাইভ এবং অনেক জিনিসগুলা আসলে দেখার চেষ্টা করব, ঐতিহ্যবাহী কিছু জিনিস। আর যখন ইনশাল্লাহ আমরা সময় সুযোগ হয় ইনশাল্লাহ আমরা সবাই তুলে ধরি সিলেটি অনলাইনের মাধ্যমে। তো আসলে মেলাত প্রচুর লম্বা মেলা আর প্রচুর জ্যাম থাকার কারণে আসলে আমরা সব কিছু আমরা দেখাইতে পারলাম না। তারপর আমরা চেষ্টা করছি যে কিছু জিনিস আপনারারে তুলে ধরতাম। তো আসলে আমরার লাইভের মাঝে আসলে অনেক ভুল ত্রুটি হইছে, আমরা অনেক মজা করছি বা আমার ভাইয়াইন্তে ফান করছইন। আসলে বিশেষ করে আপনারা কেউ মাইন্ড করবা না, যেহেতু আসলে আমরা মজা করছি অনেক ভাইয়াইন্তে, তো আপনারা কেউ মনে কিছু নিবা না ইনশাল্লাহ। সবাই ক্ষমা সুন্দর দৃষ্টি দেখবা। তো ইনশাল্লাহ আমরা সামনে কিছু সময় দেখাই আপনারে, আমরা লাইভ করিলিমু ইনশাআল্লাহ। লগে থাকবা। প্রচুর বেলুন উঠছে, মানে বাচ্চাইন্তর লাগি। আর খালি খানি আর খানি, মেলার দিকে থাকবা খালি খানি জিনিস উঠছে। মাশাআল্লাহ, প্রচুর মানুষ। জি ভাই, বন্দুক ভাই। 71 সালে স্বাধীন অইছে ভাই এই বন্দুক দিয়া। মাশাআল্লাহ, মজার খানি। চশমা বাবা, ওই চশমা বাবা। ডিম ভাজি চলে, গরম গরম ডিম ভাজি, গরম খানি। মাশাআল্লাহ, কসমেটিক্স জিনিসগুলো আছে। গরম গরম খানি চলে। ঝুক দেন, ঝুক। ডিঙ্গের আগা মোটা, গোড়া চিকন, এটা পাইপের মতন লেভেল হবে, মেরুদণ্ডের মতন শক্ত পোক্ত মজবুত, আল্লাহর দানীয় পেনিসটা আগের মতন পরিপূর্ণ সাকসেস, কন্ট্যাক্ট, মজবুত, শক্তিশালী, চেহারার রং ফর্সা, পেনিসের রং ফর্সা, চেহারার রং কালো, পেনিসের রং কালো, স্বাস্থ্য চেহারা ভালো, পেনিসের স্বাস্থ্য চেহারা ভালো। এই পেনিস আপনি ব্যবহার করবেন 2 সপ্তাহ 14 দিন ধরে প্রস্রাব পরিষ্কার করে, বিচি সহকারে প্রতিদিন রাত্রে একবার শোবার টাইমে তেলটা লাগিয়ে দিবেন। আপনি এটা তেল নিয়ে বাজার আছে, তেল বানাইবা। যাই হোক, সাইফুদ্দিন ভাই, গজল হবে। লাগিয়ে দেন, রক্ত পড়া বন্ধ। পুড়ে গেছে লাগান। এই, সাইফ ভাই, কইবি? আঘাত পাইছেন, ব্যথা পাইছেন। ওটা লই জানি তুমি, ঠান্ডার তেল। এটা ঠান্ডার তেল না, এটা জুতো। না, ঠান্ডা একটা। আমরা জুকর মাত্রাও নাই। ভাই, তার লাগবে। কোনো সমস্যা নাই। তাহলে বলবেন দাদা, দাম কত? আমাদের ঠিকানায় গেলে দাম হলো 75 টাকা। আমরা ব্যাপক প্রচারের জন্য এখন যদি আমাদের কাছ থেকে নিতে চান, আমাদের দাম দিবেন একদম 50 টাকা, 50 টাকা, 50 টাকা, 50 টাকা, 50 টাকা। কম দিলে আমাকে কেউ শরম দিবেন না, কমে দিতে পারবো না। এখন আমি দাম বলছি, আপনি টাকা দিলে কি পেয়ে গেছেন? না। ওষুধ যদি কারো দরকার প্রয়োজন মনে করে, আমাদের সাইটে মালিক পক্ষের লোক আছে, এদের সাথে আলাপ আলোচনা কইরা, বুঝা শুইনা যাইনা, এরপর আপনারা ওষুধ দেবেন। জটিল কঠিন কত বিতর্কতে যদি কোনো সমস্যা থাকে, আলাপ আলোচনার মাধ্যমে ওষুধ দেবেন। খাবার ওষুধ আমাদের কাছে আছে, এটা আলাপ আলোচনার মাধ্যমে আমরা দেই, আলাপ আলোচনা করে চেয়ে নেবেন। নিয়ম কানুন আপনাকে বলে দেব। এবার গুরুত্বপূর্ণ আরেকটা ছবি আমার কাছে দেখেন, তবে হাসবেন না, একটু সামনের দিকে চাইতে আসেন। ছবিটা না দেখলে বুঝবেন না। আমি একটু ছবিটা আপনাদেরকে দেখাই, না দেখলে আপনি বুঝবেন না। এই মেয়েটা, এই মেয়েটা তার জি ভাই, ইনশাআল্লাহ। কাছে আসেন, ছবিটা একটু দেখেন। তার নিজের স্বামীকে নিজের হাতে ভোটা দাও দিয়া জবা দিয়া অন্য ছেলের হাত ধরে চলে গেল। মিনি কসমেটিক্সের দোকান। তাসলিমা সুন্দরীর পিরিতে পড়িয়া 14 গোষ্ঠীর নাম ডুবায়, এমন মাইয়া জন্ম দিয়া কান্দে বাপ মায়। একটু ছবিটা দাঁড়িয়ে আমার কাছে একটু দেখেন, আমি একটু ছবিটা দেখাই। 2 নম্বরে আরেকটা ছবি দেখেন, কচুক্ষেত ক্যান্টনমেন্ট কাফরুল থানার ঘটনা শোনেন নাই? ভদ্রলোকের নাম হলো মিজান সাহেব। তার স্ত্রী তার নিজের হাতে টুকরা টুকরা কইরা খাটের নিচে গত্থা কইরা প্লাস্টার করে দিছে। 14 দিন পরে তদন্ত কইরা এই লাশ উদ্ধার করে। নারী কিন্তু বাড়ি গাড়ি চায় না, টাকা পয়সা, সয় সম্পত্তি, অর্থ অ্যাবিলিটি, এটা কিছু চায় না। নারী চায় না তত্ত্ব, চায় না ভক্ত। নারী ভালোবাসে পুরুষের মর্দামি শক্ত। এটা যার আছে শক্ত। হ্যাঁ, যাই হোক, ইনশাআল্লাহ আমরা এখন এন্ডের পথে ইনশাআল্লাহ লাইভ। ইয়া বেলুন, খালি বেলুন উড়ে আছে। যত সময় ধরে আসলে মানুষ বাড়ের, তো রাইত মোটামুটি প্রায় মেবি 10টা কাছাকাছি অলরেডি। দোলনা চলের। প্রচুর মানুষ। তো সম্মানিত প্রিয় ভাইরা, অসংখ্য ধন্যবাদ আপনারা আমরার লগে আছলা, সিলেটি অনলাইনর লগে। আর সবার প্রতি মোবারকবাদ এবং জাযাকাল্লাহু খায়রান। ইনশাআল্লাহ আমরা আগামীতে সুন্দর সুন্দর এরকম ভিডিও নিয়া আইমু। তো এখন তো সব ভালা থাকবা, ইনশাআল্লাহ নেক্সট টাইমে কোনো প্রোগ্রামে দেখা অইবো। আর আবার কইরাম, যদি আমরার আসলে কোনো আচরণ আপনারা কষ্ট পাইয়া থাকইন, সবাই ক্ষমা সুন্দর দৃষ্টিতে দেখবা। কাটা গাজা আছে, কই আছে ভাই? কাটা গাজা কত করে কেজি? কাটা গাজা 120, সব 120। জি ভাই, আসলে মেলাত ভাই মানুষ বেশি, কিন্তু মসজিদো নাই, ওয়াজও নাই। কিতা করবো ভাই? প্রচুর মানুষ, খালি মানুষ আর মানুষ। যাই হোক, শুক্রিয়া। ইনশাআল্লাহ আমরা শেষ পর্যায়ে আইছি মেলার অলরেডি। তো সব ভালা থাকবা ইনশাআল্লাহ। আর দোয়া করবো আমরার লাগি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।